오늘은 궂은 날씨 조심하셔야겠습니다. 강원 산간 지역에는 최대 풍속이 초속 30m에 이르는 등 전국에 곳곳 태풍급 강풍이 불고 있습니다. 특히 중국에서 유입된 황사의 영향으로 이 황사비도 내릴 전망인데요. 광화문에 나가 있는 취재기자 연결해 보도록 하겠습니다. 자, 정은혜 기자, 지금 바람 많이 불고 있습니까? 네, 보시는 것처럼 광화문 광장에 내걸린 깃발들이 조금씩 나부끼고 있습니다. 아직은 바람이 심하지 않지만 어제부터 예보된 비에 출근길 시민들은 우산을 들고 발걸음을 서두르고 있습니다. 현재 강원도와 인천 일부, 경기도와 충청남도, 경상북도 등엔 강풍특보가 발효됐습니다. 어젯밤부터 서해안과 동해안 일부, 오늘 오전 그 밖의 수도권과 충청권, 전북 등에선 순간풍속 초속 20m 이상, 일부 산지는 초속 30m 이상의 강풍이 불 것으로 예보됐습니다. 기상청은 간판과 형수막 등 낙하물에 의한 피해가 우려되는 만큼 보행 안전과 교통 안전에 각별히 유의할 것을 당부했습니다. 오전부터 서울, 인천, 경기 북부와 강원 영서 북부에 비가 내리기 시작하고 오후에는 전국적으로 확산될 것으로 보입니다. 수도권과 강원, 충청엔 5에서 20mm, 강원 동해안과 남부지방엔 5mm 안팎의 비가 내리겠습니다. 오후부터는 중국발 황사까지 유입돼 황사비가 우려되는데요. 이후 대기 질도 나빠져 수도권 미세먼지가 오후에는 매우 나쁨 수준까지 치솟을 것으로 보입니다. 광화문 광장에서 TV조선 정은아입니다.